చిన్న క్యాన్ కూడా ప్రొవైడ్ చేస్తారు, అంటే పడిపోకుండా కొంచెం ట్రిప్గా నిలబడ్డానికి. ఇది కూడా చాలా లెంతీగా ఉంది. ఇలా వస్తుంది. ఇక్కడ చిన్న చిన్న లీవ్స్, పికాక్స్, ఫ్లవర్స్, ఏనుగులు, ఫ్లవర్స్, చాలా చాలా అంటే చాలా బాగుందండి. ఓకేనా, ఇది బ్లౌజ్ పీస్, ఇది బ్లౌజ్ పీస్, ఇది హ్యాండ్స్, ఇది హ్యాండ్స్కి వస్తుందండి మనకి. ఇది దుప్పటా అండి. దుప్పటాకి అటు ఇటు కూడా మనకి టాకాస్ ఇచ్చారండి. ఓకే, ఇది దుప్పటా 2 sides 4 sides.